자, 오늘은 어떤 꽃차입니까? 네, 안녕하세요. 봄꽃들이 많아서 너무 행복한 계절이에요. 네. 꽃 화형도 예쁘지만 꽃 향기도 좋고, 그런데 특히나 더 정말 예쁜 꽃들이 많이 피어서 이제 한 달 전과 지금은 너무나 달라졌어요. 봄바람과 함께 따뜻한 햇살과 함께 예쁜 꽃들이 많은 아주 좋은 계절입니다. 오늘은 나무의 여왕, 꽃의 여왕이라고 그러면 장미인데요. 나무의 여왕이라고 그러면 이렇게 예쁜 명자꽃을 달려주는 명자나무입니다. 너무나 색깔이 뭐 아름답다 못해 요염하다고까지 표현을 해요. 그게 명자꽃입니까? 네, 명자꽃이에요. 명자나무나 이게 열매도 달립니까? 네, 열매도 달려요. 무슨 열매가 달려요? 이건 산당화라고도 우리가 얘기를 하는데요. 정말 작은 뭐 빨간색 작은 열매가 달리는 거예요. 열매는 안 먹죠? 열매도 먹어요. 열매도 사람이 열매도 먹습니까? 차로도 마시고 한방 약재로도 쓰고 그렇게 합니다. 아, 그리고 원장님이 이름이 순자인데 이게 꽃이 명자예요. 아, 이게 비슷해요. 저희 그 꽃차 수업하시는 분 중에 또 그 명자라는 이름을 가진 명자 선생님이 있어요? 있는데요. 아. 그 명자 선생님도 저도 이 명자꽃도 정말 예쁘지 않으세요? 예. 그래서 이거를 이제 세척을 한 겁니까? 따서? 네, 깨끗이 씻어서 네. 이제 지금은 이제 미세먼지도 있고 하기 때문에 이제부터는 꽃차를 씻어야 되는 거예요. 그래서 씻어서 물기를 이렇게 깨끗이 이렇게 가슬가슬하게 빼주세요. 그럼 이게 이게 지금 몽울을 딴 거죠? 네, 이게 개화하지 않은 몽울이에요. 거. 예. 예. 이제 이런 아이들은 벌써 피고 있죠. 예. 예, 이런 몽울이가 지금 꽃차 만들기 딱 좋은 지금 상태예요. 예, 알겠습니다. 그럼 이거 네. 손질해서 네. 팬에 올려놓는 방법을 한번 보여주시죠. 네, 이거는 이제 지금 깨끗이 손질해서 물기를 완전히 다 빼줬어요. 그래서 여기 오늘 팬에 우리가 어느 때처럼 작은 꽃들은 교반을 해야 돼요. 아주 낮은 온도에서. 그래서 이렇게 저희가 펼쳐 놓을게요. 예쁘게 펼쳐서 이제 아주 예쁘게 이렇게 펼쳐 놓으시면 되겠어요. 그래서 이거 꽃이 짙기 때문에 네. 매화꽃 덮듯이 교반을 한다 이거죠? 네, 이거는? 교반을 해야 되는 거예요. 자, 이렇게 해서 뭐 깨끗이 씻어서 색도 아주 예쁘고 너무나 예쁘다 못해 눈부실 정도로 꽃 색깔이 예쁩니다. 자, 이런 아이들을 언제나처럼 이 낮은 온도에서 시작하는 거예요. 그렇죠. 네, 낮은 온도에서 시작을 불이 딸깍하고 들어오면 이때 조금 펼쳐 놓으셨다가 낮은 온도이기 때문에 한참을 두고 팬이 약간 뜨뜻해질 때 네, 미지근해야 돼요. 네, 따뜻하면 얘도 동백꽃처럼 까맣게 되는 거예요. 그래서 아주 낮은 온도에서 이렇게 한번 우리가 평소에 하듯이 교반을 해주시면 되겠어요. 끝까지 이렇게 해주시고 또 여기서 이렇게 끝까지 해주시고 이렇게 해서 또 얘를 이제 깨끗하게 이렇게 펼쳐 놓으세요. 또 펼쳐서 아주 낮은 온도에 열을 받도록 펼쳐 놔주시면 되겠어요. 자, 그렇게 해서 교반을 네. 하면서 하는데 우리가 지금 이제 자세하게 얘기는 안 했지만 네. 뭐 시킨가 덮긴 반복하고 네. 뭐 이런 건 기본이죠? 네, 기본이에요. 이제 덮었다가 식혔다가 예. 예, 이렇게 해서 얘는 뭐 한 10분 정도 팬에 얹어놨다가 또 밖에서 또 식히고 또 한 10분 정도 또 덮었다가 해놓으시고 아주 낮은 온도에서 시작해야 되는 건 항상 염두에 두시고 화형과 맛이 좋도록 이제 아주 정성을 들여서 시간을 한참 걸려서 얘가 이제 완성되는 과정인 거예요. 이게 지금 명자나무가 시중에 이게 흔히 볼 수 있는 나무인가요? 네, 명자 뭐 우리 주변에는 없지만 예. 어디를 지나거나 또 조금 뭐 다른 집 정원이나 이 색이 너무 예쁘기 때문에 옛날에는 집안에다가 이 꽃을 키우지 않았다고 그래요. 이제 울타리 밖으로 이렇게 키우는데 지금쯤에 너무나 이렇게 예쁜 빨간색이 작은 꽃들이 있으면 명자꽃이라고 생각하시면 됩니다. 그래도 이제 봄에 이렇게 바짝 개화하고 그러는 거죠? 네. 예. 그렇게 해서 이렇게 교반을 하면 이게 시간은 얼마나 정도 걸릴까요? 얘도 뭐 우리가 매화처럼 뭐 좋게 5시간, 6시간 이렇게 가야 되는 거예요. 그래서 온도가 습기가 없을 때까지는 완전히 습기가 날아갈 때까지는 낮은 온도에서
교반을 해주세요. 이 정도면은 뭐 색감이 시간이 이제 한참 많이 지났어요. 이 6시간이 너무 지나서 이제 명자가 아주 작아졌어요. 그리고 그 생화 때보다 색이 더 진해졌어요. 네, 아주 예쁜 색이 됐어요. 명자꽃은 잘못 만들면 색깔이 거무틱틱하게 되는데 잘 온도를 잘 맞추시면 처음보다 색이 더 진해져요. 이 정도면 잘 된 거라는 거죠, 네, 결과적으로. 꽃도 예쁘지만 꽃차를 만들어놔도 이렇게 예쁜 색이 화형 그대로 살아 있어요. 조금 이제 우림을 했을 때 네. 그 색이 어떻게 나오는지 한번 보여주세요. 네, 한번 우려볼게요. 네. 자, 이제 명자꽃은 여기에 우리가 예쁜 다간에다 넣고 한번 우려보겠습니다. 이렇게 넣어서 이만큼을 넣어서 얘를 한번 가볍게 우리가 깨끗이 씻었지만 또 한번 또 세차를 해주세요. 깨끗하게 이렇게 깨끗하게 세차를 해주시고 물을 부어보겠습니다. 아유, 얘도 뭐 향이 아주 뭐 그 봄향, 풀꽃향 같은 향이 엄청 많이 나고 있어요. 붉은색으로 좀 나옵니까? 붉은색이 나오지 않고 언제나 똑같은 이런 황색의 색깔이 우러나고 있어요. 그럼 이거 네, 놔두시죠. 한번 봐드릴게요. 예. 자, 여기에 한번 놔보겠습니다. 자, 그래서 요거 한 3분 정도 지난 다음 색을 한번 보도록 하겠습니다. 네. 이게 이제 한 3분 정도 지났어요. 3분 정도 지났는데 이 안에 보니까 꽃이 이렇게 하얗게 탈색된 것이 보여요. 예? 원장님. 그래가지고 근데 이 물은 그렇게 빨개지지 않는데요. 예, 봄꽃들은 대부분 다 특징이 꽃 색깔대로 우러나는 것이 아니고 황색을 많이 띠는 색으로 우러나요. 여기 지금 하얗게 탈색되고 분홍색으로 바뀌었는데도 빠져도 색은 예. 붉은색이 되는 게 아니고 물은 붉은색. 황색으로. 야, 그거 신기하네. 그럼 네. 한번 따라 볼까요? 잔에다가 네, 한번. 한번 따라 볼게요. 예. 네. 이게 색은 분명히 꽃에서 빠졌는데 왜 이 물색이 빨갛게 안 되는지 네. 이 꽃마다 참 특색이 신기해요. 우리 자연의 색은 우리 인위대로 색을 낼 수가 없는 거예요. 자, 그래서 이렇게 예쁜 명자꽃이 예. 우림의 색깔은 이런 꽃으로 우러났어요. 예, 그래서 이게 이제 빨갛게 되진 않는다라는 네. 것을 우리가 이제 볼 수 있었고 네. 이게 지금 기능이 뭐 어떤 기능이 있을까요, 명자가? 네, 이렇게 뭐 명자꽃 지금 뭐 이렇게 우리 선생님이 이렇게 예쁘게 만들어놨는데요. 네. 명자꽃은 너무 꽃이 예쁘기 때문에 네. 뭐 유혹을 많이 받는 꽃이다. 또 명자꽃이 필 때면 뭐 바람이 많이 난다. 뭐 이런 설이 있을 만큼 정말 그 매력적인 꽃이에요. 그렇게 해서 이 명자꽃은 주독을 풀어주는데 아주 이제 또 좋은, 술독. 네, 예. 주독을 풀어주는데 좋지만 또 피부 미용에도 좋은 꽃이에요. 피부 미용에 좋다 그러면 뭐 혈액순환이 잘 된다고 생각해야 되고 혈액순환이 잘 되기 위해서는 몸 안에 노폐물을 잘 빼줘야 돼요. 그러면 바로 이노작용이 잘 된다고 생각하시면 되겠어요. 이것도 이제 뭐 장미과에 속하는 꽃입니까? 예, 이게 찔레 그 가시가 있어요. 명자꽃이. 예. 그래서 가시가 있는 건 다 장미과에 속한다고 말씀드렸죠. 예, 이것도 일종의 장미와 비슷한 그런 네. 꽃이라고 보면 되겠네요. 네. 알겠습니다. 오늘 이 명자꽃차 네. 소개 수고 많이 하셨습니다. 네.